মাতবে নি কুনটা? মাতবে নি কুনটা? দেখি ঘর আমার বাচ্চা। দিতে পারতে রে। ওয়াল্লা, আমি কুনবায় পড়িয়া মরতাম না, জানতাম আমারে বাইন্দা নিয়া তো রাখো বাড়িত নিয়া। আমারে বাইন্দা নিয়া তো রাখো, আমি কিতা এমন লাগাই দিলাম তুমরার ওতা নাই ওতা, তুইও না ইয়া বেইজ্জত কররে। ও জিকা করতে, ও বা, তুমারে কে কইছে? কে কইছে তুমারে? তুমার ফুরি সম্পর্কে গিয়া আমি মানষর গেছে কইরাম, অখান বদনাম উড়াইরাম, অখান বদনাম উড়াইরাম। আন্তাজি মাত মাতিও না। আল্লার কসম আমার ইয়াল্লা, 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 ইয়া মাফিয়া কইস। অখনো দিন দেয় তো আল্লার গজব পড়ি যিবো রে বুড়া, ও মরবায় না, ও মরবায়, বুঝছো নি? তুমি যে নানি ও যে কসম লইলায়, কসম কে লয়? কসম লয় বেইমানে? তুমি 100 লম্বর বেইমান, ওটার লাগি কসম লইরায়। তুমি খালি বেটার ফুড়ির বিয়া ভাঙরায় না, তুমি গাঁওত আরো 15-20টা ফুড়ির বিয়া ভাঙিছো। না, আমি কুনতা খাইয়া মরি যিমু, নাইলে ই গাঁও থাকি ছাড়িয়া যাইমু। তুমি খাইয়া মরি গেলে তুমরার অত সন্দেহ আমার আছে। আমি কুনু কিলা কুনতা লাগাইছি না, না করলাম, ওইখান বিশ্বাস কররায় না, তুমরা এখন গিয়ে। ওবা, তুমি নুনুর চার চার হোটেলো বও নানি? অয়। সারাদিন নুনুর চার চার হোটেলো বও আর বাংলা চা ছবি দেখো, এক কাপ করবা, এক কাপ চা খাও আর ও বাড়ির খান ও বাড়ি লাগাও। ইয়া আল্লার বা, মনা হিনো যাস কেনে? নুনুর হোটেলো তুই যাস কি কেনে ফট্টার? হিনো আমি বই। বয়সর একটা জুয়া আছে, বয়সর একটা জুয়ানকি আছে, ও বয়সে আকি তুরা তুরা ছায়া ছবি ওটা দেখি, মন একটু ফ্রেশ অয়। আমারে কথার লগর কত অইল গি ওখান, আমি কিগুরে লাগাইছি, কিগুর গেছে কইছি, ওখানর প্রমাণ দি। হ্যাঁ? প্রমাণ দিতাম। প্রমাণ দিলে তুমি তো শরম পাইলিবায়। প্রমাণ দিলে শরম পাইলিবায়। কিতা ভাই? ভাইসাব, তুমি কিচ্ছু মাতরায় না দেখি। আমি কিতা মাততাম? তুই তো মাতরে। তার কিতা? দুয়াই আল্লার ইয়া খোদার খালি শুনি। ওবা, ফুড়ি আমার না তুমার, তুমার ফুড়ি বেটা কত জাতের মাত মাতের বেটা প্রমাণ তুকার। তাইলে আমি মাতিয়া তখন দেখা যার আমি মাইর করিয়ার। তে তুমি না মাতলে অইবো নি, কও চাই। আমি আর কিতা মাততাম? যে বেটার নাই কুনু লাজ, নাম তার মন্তাজ। বুঝছস নি? গাঁও বেজালি, হ্যাঁ? কুনু শরম লজ্জা নাই। বুঝছি। তুমি মাতিয়া কুনু কুল পাইতায় না, বুঝছো নি? বেটা তুমারে ডরাইতো না, আমি মাতরাম। তুমার মুখো বেড়া ফেটে একটা রেয়া তুই দো। ওবা, হুনো আমি একটা কথা কই। তুমি আরো 15-20টা বিয়া ভাঙছো, তুমি অখন প্রমাণ তুকাইরায়। প্রমাণ আমি দিমু, তুমি কিতা করবায়? তুমি প্রমাণ যদি দিলায়, তাইলে কিন্তু গাঁও ছাড়িতে অইবো মন্তাজ চাচা। রায়বারর ঘরো রায়বার, গাঁও ইখান তোর বাফর। 60 ইংরেজিত বুঝছো নি, 4 পাওয়া জাগা কিনছিলাম 350 টেকায় মন্তাজ আলীয়ে। হউ সময় থাকি ঘর বানাইয়া থাকরাম, আর ফেল্লার ইটা কইরা গি যাইওগি, যাইওগি গাঁও থাকি, এ রে। ই গাঁও যদি হিসাব করো না নি, আমার বংশ বউত উপরে দি। এ রে মন্তাজুন চাচা, মন্তাজ চাচা, হুনো। খুব খেয়ালে হুনো, বুঝছো না, স্লিপ খাইয়া পড়ি যিবায়, পড়লে কিন্তু কোমর ভাঙ্গি যিবার। বুড়া কি বয়স অইছে তো কোমর যায় গি ছুটিয়া। তাইলে আর কুনু ডাক্তরে তুমার কোমর জুড়া লাগাইতে পারতো না, বুঝছো, বাদে ওলা নাটে পায়। বুঝছো, গুলামর ফুয়া বিজাংড়া। তুমি অখানতা আমারে কও চাইন, অউ যে হুরুতা মুরুতার যে বিয়া শাদি ভাঙ্গো, ভাঙ্গিয়া তুমার লাভটা অয় কুন জাগাত? তুমার ফায়দাটা কিতা অখানতা কও চাইন বা, কও আছে তোর ফুয়া? কথার লগে উঠিয়া কয়, এ মনাই, প্রমাণ ছাড়া যে আমার লগে মাতে, আমি প্রমাণ ছাড়া কুনটাও গ্রহণ করি না আমি। আর ইটা কইরায় 15-20 গুর ভাঙ্গিছি, অততা নায়, হিসাব করলে তুই রইবো, আর কিগুর এমন ভাঙ্গিলিছি? এ কতখান প্রমাণ দিতে পারবে আমারে? হে, প্রমাণ? হ্যাঁ। ও দিরাম। জাপটা মারস করে মুরব্বি, হে, মুরব্বি জাপটা মারলে কিতা? জাপটা মারছি এখানে, আগে খেয়াল করুন। তুমারে যখন আমি প্রমাণ দিমু, হয়তো তুমি দৌড় দিলাইতে পারো। কিতা ভাইসাব? না, না, আমি মন্তাজ আলী অত ডরার লোক না। আচ্ছা, হুনো। একটা কথা ভাইসাব, মাইনষে কইতা আগর মুরব্বি, নিয়তে ভাত, নিয়তে কাপড়, নিয়তে শরীর। বেটার নিয়ত বালা না, বেটা মাইনষর বদনাম গায়, অতার লাগি বেটা দেখরানি শরীর দেখরানি। বেটা শরীর দেখরানি কতখান। আল্লাহ বই, ইটা হালকা শরীরে ডায়াবেটিস কম থাকে। অখন তুমার প্রমাণ দিরাম। ভাইসাব, খেয়াল করিও। লখাইর ফুড়ি তুমি বিয়া ভাঙছো। ঠিক যে কইছে। কেনে? ইতার খাইছলতে ভাঙছে। আমি না, এ রে উবা, আমার মাত হুনো। সুনামিয়ার ফুড়ির বিয়া ভাঙছো। কে? রফর ফুড়ির বিয়া ভাঙছো। দূর বেটা। এ রে। দূর। এ রে, আমার মাত হুনো, সামাদর বনির বিয়া ভাঙছো। বুঝছো নি? মুজাম্মিলর বনির বিয়া ভাঙছো। ফজর আলীর ফুড়ির বিয়া ভাঙছো। ভাঙছো না? দূর, ইতা তারার খাইছলতে ভাঙছো। ও কি গিয়া ইয়া কইলো যে ওগুর ফুড়ির খাইছলত কিলা? কইলাম, ও বাচ্চার রে ভাই যা, প্রেমিকার লগে ঘুরিও তুমি ইতা বার্তা এখানে বা, গুলামর ফুয়া। যেখান আছো ওখান কইছি বে। আচ্ছা, অখন কও চাইন, ও ভাইসাবর ফুড়ির কথা হিনো গিয়া কিতা লাগাইছো, কও চাইন? গাঁও বেজালি তাল বাজে, খালি লাগাইছে না তো। কইছে গিয়া আমার ফুড়িয়ে বুলে 15-20 খান প্রেম করে। অত মাত মাতস কেনে রে কমরুদ্দিন? তোকে মাথা দিয়ে এমনে সুবিধা বললা খান আট্টু, তো কিতা কইরে? 15-20 খান তোর ফুড়িয়ে যদি ফিরিত নাও করে, তিন চার খান তো আছে। আমি কতদিন দেখছি মন ফোন মাতি মাতি বা করলে যে দৌড়ে। এরে বা মন্তাজ, আমার ফুড়ি মহিলা কলেজো। কার লগে কোন সময় মাতলো, তুই দেখলে কিলা? কেনে? আল্লাহ, অত ফুড়ি লইয়া বড়াই করিও না। কতদিন দেখছি ইতা বেটাইন্তর লগে মাতে। ওর লাগি আমি দুই তিন খান কইছি, অততা কইছি অইছি না। খানোকা মাত মাতি না। খানোকা মারি দিছি, দেখি মারি। এ রে, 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 রে। দে, দে, দে। দেখলে নি, কাল লিয়ে গেল কি? তুমি তো মিয়া আগে মাতলায় না রে ভাইসাব। তুমি বেটায় গিয়ার লগর মালিকে মাততে লাভ আছে। দেখি ওরা, হ্যালো, হ্যালো, আমার পাতার বিড়ি এটা ফালাই দিছি অন্য মনে করে, দেখি। দূর মিয়া বাবা, চাও না। না, ওখানে না, টাটা করা, তোমরা খানো কাটটা গিয়া ওখানে। এরে বাবা, যাও, যাও। আমার বিড়ি আর আইলিছি ওর। ইয়া, খালি মুরব্বি ঠেকাইছে রে বাবা, নাইলে দেলান ওলান গুছা উঠছিন, বুঝছো নি? আমার মুখে বহুতটা কইতে চায়, কিন্তু কইলে না কেনে আয়? ভদ্র মানুষ, আমি ভদ্র মানুষ, এর লাগি কইতাম পারি। অখন হুনো, ইতা মাতিয়া লাভ নাই। অখন তুমার ফুড়ির লগে আমারে সরাসরি মাতাইয়া দেও। তুমার ফুড়ির লগে আমি দুই এখান সুয়াল জুয়াব করি। দেখি তুমার ফুড়িয়ে কিতা কয়, আও। তো চল। হ্যাঁ? চল। তুমার ফুড়ির লগে কথা মাতলে বুঝি নি, বুঝছো নি? মন্তাজ বেটায় যে কইয়া গেল রে বা, আমার গেছে কিলা লাগে রে মামা। যদি বেটার কথা হাছা অইয়া থাকে, তে আমি অইলো বিয়া করতাম নায়। ও বেটা, তুই কেনে বুঝস না? মন্তাজ অইলো গাঁও বেজালি। আমি শিওর বা কে মিছা মাতে। এরে ও মামা, যা রটে, তা কিছু অইলেও ঘটে। এরে, বেটার কথা ফালাইবার নায় রে বা। তুমি একবার খোঁজ খবর লইয়া দেখো। ও বেটা, খোঁজ খবর লইয়া তো কইন্যা দেখলাম। আমি কিতা খোঁজ খবর ছাড়া কিতা কইন্যা দেখিলাম? অখন বিয়ার তাড়াতাড়ি করতাম, অখন রে বাবা ইতা মাত কথা মাতলে অইতো না। এরে ও মামা, আমরা দেখিয়া আইছি, ঠিক আছে রে বা। এখনো তো বিয়ার ডেট ফালাইছো না। ডেট ফালাইবার আগে রে বা না করি দেও। হুনো রে বাবা, তুমি মনে কয় মন্তাজ আলী সম্পর্কে লেখাপড়া করছো না। আমি বেটা মন্তাজ আলী সম্পর্কে লেখাপড়া করিয়া ই গাঁওত টিকি আছি। হে ই গাঁওত নানি কমপক্ষে 15-20টা বিয়া ভাঙ্গাইয়া আরছে। ও মামা, বেটার সম্বন্ধে আমিও জানি রে বা। এরে, বেটায় যখন কইছে নানি, তুমি বালা করি খোঁজ খবর লও রে বা। বিয়া করতাম রে মামা, বুঝছো নি? যদি কুনু খুঁত থাকে রে মামা, বুঝরে নানি, তুমার বাগনার জীবন নষ্ট অইযিবো। ও বেটা, তোর মা মরা বাদে তোরে তো আমিও বেটা বড় করলাম। অখন রে বেটা, এখান কথা হুন, তোরে কিন্তু আমি বাদ জাগাত ফালাইতাম না। যেহেতু আমরা কইন্যা দেখছি নানি, দরকার অয় আবার যাচাই বাছাই করমু, কুনু অসুবিধা? কুনু অসুবিধা নাই বেটা। ও মামা, এক কাম করো বা, কইন্যা যখন দেখছি রে বা, তখন তো দেখলাম ভালা আছে। এরপরও মন্তাজ বেটায় কইছে রে মামা, তুমি বালা করি খোঁজ খবর লও রে বা। আচ্ছা, যেহেতু কইছে, আমি আবার খোঁজ খবর লইমু। ও মা, তুমি একলা গিয়া কিতা খোঁজ খবর লইবায় রে বা? এক কাম করি না কেনে, মনাই ঘটকরে কই, বুঝছো নি? তুমি মনাই ঘটকরে লইয়া যাও কি, হে তুমার লগে থাকবো। না বেটা, ঘটক অইলো তারার পক্ষ, হে তো তারার পক্ষ টানবো বেটা। মামায় সিস্টেমে সিস্টেমে নানি, এমনেউ খোঁজ খবর লইলিমু। অয় বা মামা, তুমি হাছা কইছো। ও মা, হিদিন নানি কইন্যা দেখবার সময় কইন্যার বাপে কইন্যার গুণগান গাইছে, হে চাইর পাঁচবার গাইয়া বই রইছে। আচ্ছা রে মামা, এক কাম করো, তুমি যেলা পারো না নিজে নিজে একটা সিস্টেমে খোঁজ খবর লও। যদি রে বা কুনু ফল্ট থাকে রে বা মামা, তে আর আমি ইনো বিয়া করতাম নায়। ই কিতা কস বেটা? মন্তাজে যতখান কইছে, এর ভিতরে যদি কিছুও পাই, আমরা কিতা অনো যাইমু নি? আমরার কিতা কম আছে নি বেটা? হাছাউ যদি কইন্যার কুনু বেড়াছেড়া থাকে, তে আমরা ইন্তরে কইন্যা আনতাম নায়। তুই চিন্তা করিস না, তুই ঘরো যা, তুই ঘরো যা, আমি দেখরাম। আচ্ছা মামা। আচ্ছা যা। ফুয়ারে তো এক বুঝ দিয়া দিলাম, অখন হাছাউ খোঁজ খবর লইতাম। মন্তাজ তো জানাশুনার এক গাঁও বেজালি। এটা এখান কথা। আমার ফুড়ি খুব সহজ সরল, নরম মনর মানুষ, বুঝছো নি? এমন কুনু কথা কইও না যা তুমার ফুড়ি কষ্ট। দূর মিয়া ভাইসাব, তুমি আরো পাগল মানুষ। না, না, যাও মিয়া। ও সানজানা, আম্মাজান। দূর মিয়া, ইটা লেলাই ডাকলে অইতো নায় মিয়া। এ ভাতিজি। ভাই, জানি ভাই, ভাই, দূরিয়ে, দূরিয়ে। আসসালামু আলাইকুম, চাচা। সালাম আলাইকুম, ওয়ালাইকুম সালাম, ওখানে আ। ও বেটি, তুমারে আমি কিছু প্রশ্ন করমু, তুমি সুন্দর করি আমার উত্তর। ইখানো জবানবন্দি চলের, তুমারে নু কইলাম কাউন্টারে যায় না। ইতা আতাআতি চলতো না, বুঝছো নি? আমি তুমার ফুড়িরে মাতাইরাম, তুমি চুপ থাকো। ও বেটি, তুমি বুলে মহিলা কলেজো যাইতে সময় তুমার আতর ফোন ওগু লাগাই লাগাই ফোনো মাতি মাতি কলেজো যাইতায়, কলেজ থাকি ফোনো মাতি মাতি বাড়ি পর্যন্ত আইতায়। কুন ফুয়ার লগে মাতিতায়, কুন লগে মাতিতায়, কুন 15 জনর লগে মাতিতায়, অখান তো চাচারে চুপে চাপে কও চাই। এ বেটি, কস না। ও আব্বা। এ, বাবা না, বাবা না। তাবা মারিও, চড় মারিও, উঠা মারি দিমু। সিরিয়াস নি আমারে? হুমা নাই। ইলা কই যাইস না রে বা। মন্তাজে এমনে আন্তাজি কইছে। আমার ফুড়ি কুতা ডরাই গেছে রে বা। এরে, হুন, হার্ট অ্যাটাক করবা আমার ফুড়ি কুতা। হার্ট অ্যাটাক তো তুমি করবায়, আমি অখন আমার আউকে। হ্যাঁ, আচ্ছা করে কোথায়? তুমার কিতা অইছে? তুমার কিতা অইছে? ইলা কুদা মারলে তো আমার ফুড়ি ডরাই যাইবো রে বা। জবানবন্দি দেখলা নি কিলান লয়? পুলিশে কিলান লয় জবানবন্দি দেখলা নি? ওলা তাবা মারি ধরি জানি পিছ দুয়ারে বাড়িয়া চিৎকারি ভাঙ্গিয়া জবানবন্দি লয়। কেন জবানবন্দি চলে? ও মনাই, আস্তে মাত, আস্তে মাত, আস্তে মাত। আম্মু, বাঁচাও, লুক মি। আমার চউখে চউখে চাও। তুমি কুন ফুয়ার লগে ফিরিত কররায়, কেগুর লগে মাতিছো, কও চাইন না, আমি কই বাড়ি কই করবো। ও চাচা, আমি কেউর লগে ফিরিত করিয়ার না। আমি তো মহিলা কলেজো পড়ি। মহিলা কলেজো বেটি পড়ো, তাইলে কলেজো যাইতে সময় ফোন কেনে লইয়া গেছলে অখান কও। ও চাচা, আমার পড়ালেখার লাগি একটা মোবাইল লাগে, আমি কেউর লগে ফিরিত করি না। আচ্ছা বেটি, আমার অখানতা কও চাই, সাগররে কেনে হোয়াটসঅ্যাপো ব্লক মারলে, আর সুনামিয়ার নাম্বার কেনে তুই আনলে? সাগর কেগু, সুনামিয়া কেগু? ও মিয়া, ইতা মাতিও না, কথা দি কথা লইরাম। তুমারে কই তুমার। কও বেটি, সকাল কও চাই। ও চাচা, ইতা কিতা মাতো? সাগর কে, সুনামিয়া কে, আমি কেউরে চিনি না। ও আব্বা, তুমি কুনতা মাতো? ও মনাই, ওই দেখছস নি? আমার ফুড়ি সাগর, সুনামিয়া ইতা কুনতা চিনে না। এরে মন্তাজ ইতা আন্তাজি লাগাইছে রে বা। আমার ফুড়ি কুতারে আর কুতাইস না রে বা। আচ্ছা, বুঝছি। যা বুঝার বুঝিলিছি আমি। ও বেটি, তুমি ঘরো যাও, আর যেগুনতর নাম কইছি, বুঝছো নি, তার লগে ভুলেও মাতিও না, তুমি মাতায় উতায় ইতা, ঠিক আছে? যাও, যাও। ওরে, ও বাবা, তোমার নাম তো কইলে না, স্যার, নামটা ভুলি গেছি, কিতা? সঞ্জনা। ও, সঞ্জনা, নানি? সঞ্জনা, সঞ্জনা। আচ্ছা, বা, ইটা তো ফেস লাগাইছে মন্তাজ আলীয়ে। ফুড়ি তো দেখরাম ঠিক আছে, সৎ আছে, বালা মানুষ আছে, তাই করে লগে মাতের না। হে, অখন কিন্তু একটা বিচার করতে অইবো। মন্তাজ আলীরে একটা শিক্ষা দিতে অইলে রেদওয়ান ভাইর গেছে যাইতে অইবো, বুঝছো নি? ব্যবস্থা করতে অইবো, রেদওয়ান ভাইর গেছে যাইতে অইবো। ও, তুমি বেগো আইয়া মা। ঘরো যাই গিয়া। দূর মিয়া, অনো বইয়া না রে, রেদওয়ান মিয়ার বাড়িত যাইতে অইবো, বিচার করতে অইবো, মন্তাজ আলীরে শিক্ষা দিতে অইবো, তাইলে তুমি ঘরো যাও কেনে? ও, রেদওয়ান ভাইর বাড়িত যাইতে। তুমি আস্তা মিয়া পাগল মিয়া, তোমার পেটো বেদনা লইয়া আমি আটা লাগে, রাও। কিতা করবি? আর দিলে না করবি। ও শাবানা, শাবানা, হকলটি আমারে দিছি। আমি বুলে হকলটির বাদ, গাঁওর বাদ বুলে, ও শাবানা, শাবানা। কিতা অইছে? ও ভাই, দেখরায় না নি চউখে? ইয়া মালিক, কিতা বে? এই, এ মাইলি লুই, এই। কিতা অইছে? উবা রাখ, তুকার লামাইয়া, একলি করস না কিতা, ডাকি ডাকি আইরাম কানে দি উঠায় না নি। সবটাউ হুনছি, তুমার ডাকতে জুয়াব দিতাম, আমার মনেউ কর না। ও সোনা মাই গো, শাকালাকা বুম বুম, এই। আমি কিতা? আমি তোর কিতা বে? আমি ডাকি হুনস না? হুনরাম তো তুমার ডাক, হুনতাম না কেনে? আমি কিতা কাল্লুয়া নি? তুমার ডাক হুনতে আর আমার বালা লাগে না। সগনর ফুড়িয়ে, বড় নুনতা নুনতা মাতস দেখা যায়। তোর খিয়াল কিতা? জমিদার বাড়ি যাইতে গি নি, হ্যাঁ? কুনটা মতলব কুনটা থাকলে ক। ও হুনো বুড়ার মাত, ও বুড়া, মাতর লগেও জমিরর বাড়ি যাওগি কেনে? জমির দি কিতা করতায় তুমি? বিয়া অইগেলো গি আমার 20 বছর, তাও জমিরর নাম ভুললায় না। সর খাতুন নেশা শাবানা, তোর খাইছলত এখনো ছাড়লো না, কিলা ভুলতাম। বিয়ার বাদর দিনে তোরে জিকা করছি, ও শাবানা, মিছা মাতিস না, তোর মুখে চউখে সাক্ষী দে, তোর ফেরেম আছিল নি বিয়ার আগে কেউর লগে? মাই গো, গা থাকি কথা বার করছিলাম, জমিরর লগে তোর প্রেম আছিল। অউ দিন থাকিউ কানতে, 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 কানতে মন্তাজ আলীয়ে এক বালতি চকুর পানি ফালাইছইন। এখনো জান জ্বলে ইতা হুনিয়া আল্লাহ রে, এখন যে রূপ ধরছত নানি, আর যে লিপস্টিক মাখস গেছি না, আমার তো সন্দেহ সন্দেহ লাগে। ও হুনো বুড়ার মাত, বুড়ার জ্বলের, আমি লিপস্টিক এক জারা দেই। ও বুড়া, আমি কিতা তুমার লাখান নি যে বায়ালে বাতাসে পড়ি, আমার রূপ আছে, এর কারণে আমি লিপস্টিক দিরাম। এ রে, সর খাতুন নেশা শাবানা, মন্তাজ আলীর বডি অউ দিন থাকি একবারে নাই অইছে, তো নাই ভাত অইছে, যখন থাকি কইছে জমিরর লগে ফেরেম আছিল তোর, হউ দিন থাকিউ আমার সন্দেহ কাটতে রে। তুমার শরীর হউ দিন থাকিয়া গেছে না। তুমার শরীর গেছে, অউ যে তাল্লুয়া কইন্যা নি, গাঁওত যে খালি লাগানি বাজানি, লাগানি বাজানি, ও বাড়ির মাইর, ও বাড়ি দেওয়া, ও বাড়ির মাইর, ও বাড়ি দেওয়া। অউ স্বভাব ছাড়ো তে আমার লাখান অইবা। সগনর ফুড়ি গো, বিয়ার দিন দেখছিলে নি কিলা ফিন্দিয়া গেছলাম জাম্পার যে। সুটকুর দিছলা লাগছেও না আমার শরীলো। অত বেইজ্জত করি তার বাদেও তোরে কেনে আমার সমানি বানাইতাম পারি না। কান খুলিয়া হুনো, আমি কিতার লাগি তুমার লাখান অই না। আমার মা বাপে নানি আমারে আঙ্গুর আপেল খাবাইয়া বড় করছইন। তুমার লাখানি নায়, তুমার মা বাপে তুমারে হুটকি শিরা খাওয়াইয়া বড় করছইন, এর লাগি তো সিংলার লাখান অইগেছো। বাঙ্গারির ফুড়ি গো, হুটকি শিরা তো তোর বাড়িত গিয়াও খানি হিকছি বে। বিয়ার বাদর দিন আড়াইয়াত গেছলাম, এক কটা মাংস খাবাইছিলা, অউ মনে কয় খুজিয়া আইনা খাবাইলিছি রে। এর বাদ থাকি যতদিন তোর বাপর বাড়ি গেছি, ডাইল ছাড়া আর কুনতা মশার অইছে নি, আর পাতা দি হুটকি শিরা। হুটকি শিরা খাইতায় না, তুমার লাগি মাংস বুনা, রুস্ট বুনা, ডিম বুনা, দই, দুধ রাখতা না নি? লইয়া যাও কিতা? ও ফকির, লইয়া যাও কিতা? সল্টেজ লইয়া যাও। সল্টেজ তো সল্টেজের খানি হুটকি শিরা। কেনে, এগু বিস্কুট নাই? না, মিষ্টি মিঠাই যদি লইয়া যাইতায়, তাইলে তুমি সকলতা খাইতায় পারতায়। তা মুখ আছে নি খাইতে? তুমার দেওয়ার তৌফিক আছে নি? তুমার দেওয়ার তৌফিক আছে নি? খবিস কুনানোর, কুনতা চিনো না নি তাই? ফকির কুনানোর? ফকিরর লাখান চলা, আইছলাম লাকড়ি কাটতাম, লাকড়ি কুনতা সাথে মতো কাটতে দিলায় না। ফকিরর ঘর কইরা লাইফ গেছে গি আমার। ইয়াল্লা, এ অত খাতি 12 মাস আমার বউর উঠে রাগ, কুনতা মাতলে উঠে হাঁক মারিও গো জল্লাদনি। তোর মায় তোর মুখো কিতা মধু দিছিল নানি ও গো জল্লাদনি? তোর মায় তোর মুখো কিতা মধু দিছিল নানি? আমি যদি কই ও শাবানা, ডাকর লগে উঠে তুষা, কউক্কা চাই ইনো আমি বাদ কুনতা কইলাম নি? কথা বুঝার আগে তাই নাচ এখান আছে তাই, বেশি মাতলে গরনিয়া ফিটে ও গো জল্লাদনি। তোর মায় তোর মুখো কিতা মধু দিছিল নানি? যাইগি দেন, মাইলিনরে জ্বলতো না, আর ঘরো থাকা যাইতো না, কুন সময় হাত দি মারি দিব বাড়ি। ও বা, হকলতা তো বুঝলাম, কিন্তু মন্তাজ আলী ইতা করে কেনে? ইখান তো আমিও কই আপনার, আমিও তো চিন্তা করি পাই না। বেটা ইতা জিনিস কেনে দেখতো পারে না, কুনু ফুড়ির এলাকাত বিয়া লাগার পরেও বুঝছইন নি? বেটায় নশার বাড়ির খয় খবর লইয়া, নশার বাড়িত যায় না, নশার বাড়ির মানষরে রাস্তাত পাইয়া উড়ানি। কইনার বাড়ির বয় বদনাম কইয়া বিয়াটা কয় শেষ করি যায়। ইতা কেনে করে বেটা, মুরব্বি মানুষ অইয়া ইতা যদি করে তাইলে অইবো? এলাকার ফুড়িন্তর কিতা বিয়া শাদি অইতো না? ওই ভাইসাব, মন্তাজ আলীর স্বভাবটা খুব খারাপ। আমার ফুড়ি সহজ সরল, খালি মহিলা কলেজো যায় আর আমার ফুড়ির বিরুদ্ধে ওহে লাগাইছে। কেনে লাগাইছে আর কিতার লাগি লাগাইছে, বিষয়টা আমরা বইলে এমনু পাইমু। যেহেতু আমারে কইছো, হুনাইছো, তে ইগু আমি দেখমু। ভাইসাব, খালি দেখলে অইতো নায়, বেটারে একটা শিক্ষা দেওয়ার দরকার। আর নাইলে ই বেটারে গাঁও ছাড়া করউক্কা। আমি আজকে মাতিছিলাম, বেটায় আমারে হুমকি দে, বেটায় উঠিয়া কয়, আমার বংশ অইলো উজ ফলুয়ান, আমার গাঁওত গুষ্টি গাড়া বেশি, বুঝছইন নি? আমারে তো রীতিমতো বেটায় হুমকি দিলাইলো, টের দিলাইলো। বেটায় কিন্তু জানে না ভাইসাব, আমরা কিতা কম নি? আমি যদি হাউক মারি সারা আমার গুষ্টি গাড়া আইবো, বুঝছইন নি? অইছে রে বাবু। গুষ্টি কিতা আমরার কম নি বা ভাইসাব? না, তোমার গুষ্টি বড়। বও, বও। ইয়ে রে, গেছে বার দেখলা নি মসলম মেম্বাররে কে জিতাইলো? সারা আমরার গুষ্টির মানষে ভোট দিয়া জিতাইছইন। এক সিটিয়া ভোট দিছে। বেটা কোনো চিনে না। ঠিক আছে, বুঝলাম। অখন তুমি যদি অখন ই হাউকাইয়া চিল্লাইয়া যদি বিচার করাত লাগি গেলায়, তে আর আমার কাছে কিতা লাগি? না, না, ভাইসাব, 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 বিয়াদবি নিবা না, বিয়াদবি নিবা না। আমি বিচার কররাম না, আমি কই দিয়া। অবশ্য ঠিক আছে। আচ্ছা ভাই, আরো খান কথা ভাইসাব। ওই যে বিচার, ফুড়ি কার, আমার না তানর? তানর ফুড়ি। তানর ফুড়ি। তাইন মেন্দা বিলাইর এখান ইকানো মাতইন বেটার লগে। বেটায় আমারে একবারে ধইয়া বালা টিকে কাপড়র এখান খসিয়া গেছে গি, তাইন মাতিলো না, বুতইলো না। বুঝছো নি? তে তো তুমি মাতিতায় বা। আমি কতখান মাতি। ভাইসাব রে বা, আমি আর কিতা মাততাম? আমিও নিরাশ্রয় মানুষ, বুঝছইন নি? আমি যদি আবার মাতাত যাই, তে আরো তিনখান লাগবো। মাইনষে কইবো মনে হাছাউ কুনতা। না, না, ইলে অইতো নায়। কেউ যদি অন্যায় মাতে, তার প্রতিবাদ করতায়। আর প্রতিবাদ যদি করো না, তে মাইনষে তুমারে উড়িয়া মারিলিবো। জি, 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 ভাইসাব, আমি তো অখান কই। আমারে আস্তা গাঁওর মাইনষে উঠিয়া কইন না, আমি বুলে বেশি মাতি। আমি তো বেশি মাতি না ভাইসাব। আমি ন্যায়খান মাতি। আমি যদি কুনু মানুষরে যদি দেখি না অন্যায়ভাবে কেউ না নিয়া আঘাত করে, আমি অউ মানষর পক্ষে যাই। আর অন্যায়র বিরুদ্ধে আমি লড়ি। অতার লাগি মাইনষে আমারে বালা পায় না, কিছু মাইনষে যা আছা তা কই, মনাইয়া করে বদ বদ করি চলইন না। কিতান ভাইসাব? না, না, ইখান ঠিক আছে। তুমি যে একটু বেশি মাতো, রায়বারি তো করো। শালা ভাইসাব, শরম দিবা না। ইখান হাছা কথা, মুখো স্পিড বেশি, কারণ অইছে জুড়াতারি ব্যবসা করি তো, বুঝছো নি? বেশি না মাতলেও অয় না প্রায় সময়, বুঝছো নি? আচ্ছা ভাইসাব, অখন আমারে অখান তা কউক্কা, অখন আপনে কুন পদক্ষেপ নিবা? বেটারে শিক্ষা কিলান দেওয়া যায়? ও বিষয়টা যখন কইছো, আমিও মাথাত নিলাম। মন্তাজ আলী চাচারে খবর দিয়া আনমু, আর দামান আর দামান্দর মামুরেও খবর দিয়া আনমু, তুমরা থাকিও। ও দেখছো নি? দেখছো নি ভাইসাব কিতা কইছইন? খালি একবারে জিমাইও না, জিমাইলে নিমাই মুজরিম আছে, বুঝছো নি? তান ফুড়ির বদনাম গার, তানি দুনিয়ায় তুমার। খালি যদি না মাতে, যদি চুপ অইয়া বই থাকো, তাইলে মাইনষে তুমারে উড়িয়া মারি দিবো। এবলা কইছইন নি ভাইসাব? জি? হকল সমান না, আতর পাঁচ আঙ্গুল সমান। জি, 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 জি। কিছু কেউ উচ্চ গলা, জি, জি, জি। আর কেউ নরম। জি। ইটা নিরাই পড়ি গেছে। জি, জি। আচ্ছা, আল্লায় কিন্তু আমারে একদম দিছে, বুঝছইন নি? আল্লায় কিন্তু আমার টেকা পয়সা দিছে না, কিন্তু এক গলা দিছে। না। অখানো যদি গলা যদি মাতি আর মাইক লাগে না মাইনষর। না, ই ঠিক আছে। বুঝছইন? তবে তুমি মাততায়। অন্যায়, তুমার নিজর ফ্যামিলিত, নিজর বাইচ্চার লগে অন্যায়, মাততায় না নি? মাততায় না নি মিয়া, তাইন বুঝরা না। তুমি করতায়। আচ্ছা, যাও তুমি যাই। জি, আচ্ছা। আর আমি ইগু আমার নম্বর আছে তো আপনার কাছে। হ্যাঁ, নম্বর। ও আগর, হয়, লাস্টে 44, 44। হয়। আইও তো উঠো, আচ্ছা, ইয়া যাও। আল্লাহ, আল্লাহ। আমি তারা খবর দিয়া। ওকে, আল্লাহ। ভাবি মনে করে না, চাও খাইলাম না। খাইবা না? আচ্ছা, আচ্ছা, যাই। আইও, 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 ও ভাইয়া, ও ভাইয়া, ও ভাইয়া। ও যাও। বেটার ফুড়ি বেটায় মাতে। আমি হকলতা মাতা লাগে। আমি গাঁওর মানুষর লগে, মন্তাজ মিয়ার লগে, এর লগে, এর লগে মাতি, আমি অইয়ার দুশমন। এই, অখন করে দি চাইয়া চাইয়া আট্টো। কেউ কেউ বাড়ি মারি দিবো করে দি আইও। বউ ইগুরে বালা কইলে তাইরে বুড়ায় ধরি না। খালি উস্তামি করে না, তাইরেও গুনে খাইলিছি। বুঝলা, আমি ইগুরে লইয়া বেশি দিন টিকতাম পারতাম না। বালা এক মাত মাতা যায় না, ইন্না লিল্লাহ, ইন্না লিল্লাহ, ইয়া মালিক, ইয়া মালিক। অত কথা নি। ওর বাচ্চা। জি, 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 বেটিরে লইয়া টিকা যাইতো না। আল্লাহ, বাবা, দূর আল্লাহ, আল্লাহ, গেতি লিখবে, আল্লাহ, আল্লাহ, মাই গো মাই, কিতা বেটা? মিরখানার লাখান চাইয়া আটো, রাস্তা বায় মানুষ দেখরায় না, বড়ি চিলে নি। আরে বাবা, বর্তমানে কিতা করতো? তুমার ডরেও না নি করে দি চাইয়া চাইয়া যাই। আর কই তুমি অখন দুশমন লাগি গেছো আমার পিছে। কুন সময় আনি আমি আগে দি চাইয়া চাইয়া আটবো আর তুমি বড় বেন্দা লইয়া মুখ করি তাস করি মারি দিবে আমার মাথাত। অতার লাগি অখন দেখরাম করে দি চাওয়াত লাগছি আর তুমার মুখে আমার গিয়া সাত্তিয়ে মারি দিবে। না বা, দুঃখ অইছে নি, আগাই বড় ডাক। আল্লাহ, আল্লাহ, মাথাত মনো কয় দুষ নাই নি, গাঁওর কুনু কেউ আমারে দেখতায় পাররায় না। অখন টিয়া কইন মারো, ও সোনা মাই গো, কিতাবে আমার নাই। ফুর করিলছত না কিতাবে, আমারও ভাই ফুর লাগে। না বে, নাভির খানা। হ্যাঁ? দূর মিয়া, তুমি আরো ফাউল মানুষ। আমার সাথে তুমার নাভি ফুর অইবো কিলা নি? ও আচ্ছা। যা, মালিক গো, তুমার না খানা নিবা, তুমার নাভির মাঝে। আচ্ছা, যাই হোক, বা, বিচার একটা টাঙ্গাই যাই, জকটা গিয়া সমাধান দেবো, অখন যাও। বিচার? কিতার বিচার বে? বুঝো না নি, জানো নি কিতার বিচার? না। অখন বুঝে যার, ও আসমান থাকি তো টুপুত্তি পড়ছো, তুমি কুনু গুছি আমরা বুঝরায় না, ওবা। হ্যাঁ? হুনো, অউ যে আনি কইলা কমরুদ্দিনর ফুড়িয়ে 15-20গুর লগে প্রেম করছে, কলেজো যাইতে ফোনো মাতে। অউ বিষয়ে নানি আমি কমরুদ্দিনরে লইয়া গিয়া তুমার রেদওয়ান ভাইসাবরে কইয়া আইছি। রেদওয়ান ভাইসাব তুমারে ডাকাইবা, খবর করবা, অনো গিয়ালে ফায়সালা অইবো। আচ্ছা, ই শালে জুয়ানি গুরে তুমরা কিতার লাগি উসলাইলায়? আমি যেখান কইছি ইখান হাছা কইছি, 15-20 খান নায়, 5-6 খান অইতো পারে। অখন আমার উপরে বিচার কারা করি? ও সুন্নার মাই গো, তে বিচার অইতো না কিতা অইতো? তুই তো বড় বাদ বেটা, তোরে অত মায়া করতাম। মনো নাই নি কত লাল চা খাবাইছি আমার ঘরো? এ রে, রে গুলামর ফুয়া, তুমার ঘরো ইতা চা, বইলা চা, ইতা না পারতে খাইছি। কই চা, চা বাদে বেজার অইযিবা। তুমার উপরে চা না খান্তি পারনি। আচ্ছা, দেখি, দেখি কে আমার উপরে বিচার করতে, দেখি। আমিও মন্তাজ আলী, বংশ আমার কম না। আল্লায় বড় শক্তি। এ রে বংশ দেখেন, আল্লার কসম। তুই রে। এ রে মন্তাজ চাচা, তুই তাবা মারলা কেনে? তুমি তাবা মারলা কেনে? গুলামর ফুয়া, আস্তা গাউর মানুষরে একটা রদ দলা করিলিতাম। তুমি তো আমার গুষ্টি অখনো জানো না। এক হাউক যদি মারি, আস্তা আটি আইবো আমার। মারতাম না তে কিতা করতাম? গাউর হকলটি লাগছো আমার লগে। আমার ঘরো দিও সত বড় সাব্বার লাগাই যায়। আমি কিতা এমন করিলিলাম? মাইনষে আইয়া জিকায়, হাছা যেখান দুই একখান মাতি। এর লাগি কিতা আমি দুশমন মানি গেলাম নি? তুমরা হকলতে দেখতায় পারো না। আর শালে জুয়ান অত বড় স্বাস্থ্যমন্ত্রীর গেছে দিছো বিচার আমার নামে। তুমি রে বা লাগাও, করিও তো নি, মাইনষে তুমারে গাউ বেজালি কয়। বিনা বাতাসে আনি গাছর পাতায় লড়ে না। তুমিও খাড়া খাড়া আমার লগে মাতি মাতি কিতা করলা? হি চোর মারিল্লাই বা। তুমি আসলে একটা ফেরত মানুষ। আচ্ছা, হুনো আমার এখান কথা কইছাইন। তুমি কেনে ইতা কও? কেনে মানষর ফুড়ি ভাতিজির বিয়া লাগাইলে মানষে তুমি জ্বলিয়া ফুড়িয়া মরি যাও, অনর বদনাম হনো লাগাও, অখানরে হাছা, অখানরে মিছা বানাও। কুন কারণে? তুমার লাভটা কিতা? তুমি তো আগে ইলা আছলা না বা মন্তাজ চাচা। না তুমার ব্রেইনো ধরিল, যুদি ব্রেইনে ধরে আনি, তাইলে ভাতিজারে খুব চাও, হালকার উপরে ঝাপসা করি আনি, তুমারে উসমানী মেডিকেল নিয়া দুইটা ইঞ্জেকশন মারমু, ব্রেইনর মাঝে ব্রেইন জাগাত আইবো। হুনো মনাই, মন্তাজ আলী আগে যেলা আছলা, অখনো অলা, আগামীতেও থাকবা, ভবিষ্যতেও অলা থাকবা। আর তুমি কেনে আমারে ডাক্তার দেখাইতায়? তুমারে 1.5 পয়সারও বিশ্বাস করি না, আল্লার ফুয়া দেখাশোন খাবাইয়া তো রাখবে আমারে টাল বানাইয়া। এরে বাবা, হুনো, অত লাম্বা গিয়া রে বাঁচছো না, বুঝছো নি? তুমি যে বাটে হুকাইরা, তুমারে দেখাশোন ট্যাবলেট খাওয়ানির দরকার। তুমি ইলা হুকাই হুকাই কুনজো মরি যিবা। দূর আল্লাহ, ইতা ধরাই না, মরলে মরি গেলাম, মরলে মরি গেলাম। ও মন্তাজ চাচা, আবার। ও আল্লাহ রে আল্লাহ, দূর আল্লাহ রে আল্লাহ। তুমরা আমার পিছে লাগলায় কেনে? হাফ দেখাইয়া আন্তাজি করে আমার বাত্তি ইউজ করিয়া আরছিলে। ই কিতা এমন দুশমনি করছি, তুমরা হকলতে খালি আমার লগে লাগো। তুমার খাইছলত বেশি বালা রে বাবা, অতার লাগি আনি মানষে তুমার লগে লাগে। আর অনো উঠিয়া কইলা, "এ মনাই, আমি তো ডরাই না, মরলে মরি যিমু, মরণর লাগি প্রস্তুত আছি।" তাইলে অখন হাফ কইতো ফাল মারলায় কেনে? উঠো, উঠো, না কমর উমর গেছে গি? ও ভাই, এত মারতাছি না, ধর। ধর, আল্লার ফুয়া। গুলামর ফুয়া। ওয়াল্লা রে বা, ওয়াল্লা রে বা। লা, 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 বই স্ট্রোক না, না। জীবনে মানুষ অইতো না, রাইবার, রাইবারই থাকবো। একটা জিনিস বুঝলাম না, গাউর হকলটি আমার পিছে লাগলা কেনে? এক মন্তাজ আলীরে খেদা মারি ফালাইতে পারে না, হকল দুশমন হকলে বড়ি মাই গো মাই। গুলামর ফুয়া। বিজাংরার বাচ্চা খালি চিল্লাই রে রানি। দূর আল্লাহ, আল্লাহ, হকলটি আজি দখল রে। দূর ও বাসন, ও মাই, আল্লাহ, আল্লাহ, হকলটি। ও সঞ্জনা, সঞ্জনা। জি আব্বা। ওই আও গো মাই। জি আব্বা। কইলাম কিতা? ও টেনশন করিও না গো মাই। তুমার যেখানো বিয়া ঠিক অইছে, অনো বাবা বিয়া দেওয়ার ব্যবস্থা করমু নে। জি আচ্ছা আব্বা, আপনার যেটা ভালা মনে অয়, ওটা করুন, আমার কুনু আপত্তি নাই। আপত্তি নাই, ঠিকউ কইরে গো মাই, কিন্তু বাবায় তো বুঝরাম তোর মনর মাঝে কত কষ্ট। এই গাউর মাঝে কিছু বেজালি মানুষ থাকইন গো মাই, মনো কর মন্তাজ আলী ওলা। জি না আব্বা, আমি কেউরে দুষরাম না। আমার কপালো যে একটা লেখা আছে, ওটা অইবো। আর আমি ওটাত বিশ্বাসী, আল্লায় যা করইন, ভালার লাগিউ করইন। আমি জানি গো মাই, তুই তো আমার ফুরি নায় নি। তোর মা মরার পর থাকি আমিও তোরে কষ্ট করি কুলো পিঠে করি মানুষ করছি গো মাই। আমি জানি, আমার বিশ্বাস, তুই বাদ পথেও যাইতে নায়, বাদ চিন্তা করতেও নায়। জি আব্বা, আপনে আমারে যেলা বিশ্বাস করইন, আমি চেষ্টা করমু সারা জীবন আপনার বিশ্বাস রক্ষা করার। অয় গো মাই, তোর উপরে আমার পুরা বিশ্বাস আছে, তুই চিন্তা করিস না। রেদওয়ান মিয়ারে কইছি, তাইন কইছইন, দামান আর দামান্দর মামুরে এক তাইন খবর দিয়া আনবা, লগে মন্তাজরেও আনবা, এটা সমাধান অইবো গো মাই। আচ্ছা আব্বা, তারারে ইনো আনিয়া কিতা করতা? মন্তাজ চাচারে আনিয়াও তো এটা সমাধান করা যায়। ও আব্বা, মন্তাজ চাচা ইতা কেনে করইন? কেনে ইতা করে গো মাই, আমি জানি না, তবে হুনছি তার খাইছলত। একজনে যদি আকাম কুকাম করিয়া তার মনো শান্তি পায়, তে তো কেউ তারে আটকাইতে পারতো না। যাই হোক, ইতা বাদ দে, রেদওয়ান মিয়ায় আশ্বাস দিছইন, তাইন একটা সমাধান করবা নে। মাই, আমার গলাও হুকাই গেছে, এক গ্লাস পানি আনো। বড় একটা টেনশনর মাঝে পড়ছি, কিতা অইবো না অইবো আমি তো কুনতা বুঝরাম না। না, মাই গো মাই, দূর, ই বাড়ি চিনার আর একটা বড় বেটা, কামড়াইয়া লঙ্গি উঙ্গি ছিড়ি ফালাই দিছি। গিয়ালা তারা দেব করি খাই না। কত বড় সাহস, মনাইর ঘরো মনাই আমার লগে আয় পাল্লা দিত। এ শাবানা, শাবানা, কই বে? ও মাইলে নৌদি। ইয়া মালিক, ইয়া মালিক, কোনটা ইয়া? বাবা, চিল্লাই না এখানে, ওই যেটা কিতা? হ্যাঁ? কিতা হইছে? তুমি কিতা মনে করছো? বাবা, এটা ইয়া তো। কিতা মনে করছো তুমি? কিতা বে? কিতা মনে করছো এখন? কোনটা বুঝিলাম না দেখা যায়। আগে নাচ মারি করে গেলে কি? অখন লইয়া বারইরে ঝাড়ু তো। ঝাড়ু দি বাইরিতাম না, তে কিতা করতাম? জানো তো ঝাড়ু দি বাইরে একবারে চেপটা করলিতাম। গাঁওত তোমার লাগি থাকতাম নি না থাকতাম না? গাঁওর অত মানুষ বিচার লইয়া কেনে আয়? বুঝলাম না কোনটা। চিনার আছে দে না শান্তি। গাঁওত থাকতাম পারি না, ওগিয়ে কয় ওগুরে বুলে দিলাই অশান্তি, ওগুরে দিলাই অতা, ওগুরে অতা। ঘরো আইয়া পাই না তোর শান্তি। ইখান লইয়া বারইলে আমি শান্তি তো আমার কপালো নাই, আমার কপালো শান্তি নাই, আমার কপালো শান্তি তুমি নষ্ট করিচ্ছো। দূর মাতিস না, উয়ারা। চিনার আছে কোনটা মারি উড়াতর খাল নিছে। গেছে অত বেচাইস না। অখন কে তোরে আইয়া ই টেম্পারেচার গরম করি দিছে, কিতা অইছে? কেউ কোনটা বিচার দিছে নি আমার নামে? কে আর বিচার দিত? কে বিচার দিত? ইখান কিতা তুমি জানো না নি? ও বাড়ির রেদওয়ান ভাই সাবে মানুষ দিয়া পাঠাইছইন, কইছইন তুমি যাইতায় তান বাড়িত। ও স্বাস্থ্যমন্ত্রী রেদওয়ানে তোরে বিচার দিছে নি? কোনটা বুঝলাম না, তারে তো ফুরি নাই, বইন নাই, হে আমারে তুকাইতো কেনে? গিয়া না বুঝতায়, বেটায় তোমারে কিতা লাগি তুকার। বুঝলাম না। ও সরকাতুন্নেসা শাবানা, ও যেগুলা দি খবর পাঠাইছে, ইগে মানে ইগে কুনু ইঙ্গিত ইঙ্গিত দিছে নি? ও তো তাই ইঙ্গিত বিঙ্গিত কাম নাই কইবার। ইঙ্গিত কিতা আরবার? ওগিয়ে কইয়া গেছে, কমরুদ্দিনর ফুরির বিয়ার মাত ব্যাপারে কিতা জানি একটা সমস্যা অইছে, এর কারণে তুমি যাইতায়। হ্যাঁ, দেখরায় নি। কত গুটি গুড়ের নি গাও, দেখো সাইনে ব্লাক, ইগুর বিয়া দূর, দূর, আমি একটা জিনিস বুঝি না, ইটা তো বসি দিন গো আছে। না, আমি যাইতাম না, আমি যাইতাম না। ও, যা বুঝার আমি বুঝিলাইছি। তার মানে কমরুদ্দিন ভাই সাবর ফুরির বিয়া ভাঙ্গার তুমি একমাত্র কারিগর। দূর, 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 মাইলে নৌজি কুনানোর। একটা জিনিস বুঝলাম না। কমরুদ্দিনর ফুরির বিয়া লাগলো না, তে ভাঙতো কই থাকি? আর ভাঙলে ভাঙতেও পারে, ইতা ফুরিন্তর মতাস ঠিক নাই, বুঝছো নি? ইতা চাইরে বাটো পাটো বটম মারিবে, বুঝছো নি? মানে অন্য মারতে। ই খাইছলত তোমারে ছাড়াইতাম পারলাম না। এরে হুনো, ই খাইছলত খান অখনো বালা আছে, ছাড়ি দেও। কেনে গ্রামর ফুরি বাতিজির বিয়া কিতা অইতো না? তোমার লাগি বিয়া অইতো না নি কুনুগুর? বিয়া অইতো আমি না করলাম, নইলে বালা ফুরিন্তর বিয়া অইতো, বালা মানষর ফুরির বিয়া অইতো, কম জাত, বেফাইসা, ইতা ফুরিন্তর বিয়া অইতো না, যেটা রাস্তাঘাটে নানি লাঙ্গাকলার লগে ফোন মারতে, "Hi, hello, I love you", ওইটার বিয়া অইতো না, আমি একজন ইতার পক্ষে না। আমি যতটুকু জানি, কমরুদ্দিন ভাই সাবর ফুরির নানি স্বভাব চরিত্র কিচ্ছু খারাপ নায়। ফুরি খুব ভদ্র, মহিলা কলেজো যায় আর আয়। কমরুদ্দিন ভাই সাবর ফুরির ফিছ তুমি কেনে ধরলায়? ইয়া মালিক, বিশ্বাস করবে, আমি কিগুর কিতা লাগাইছি বা কুনুগুর বাপর ক্ষমতা আমারে দুষতো পারবো নি। ও কমরুদ্দিনর ফুরিয়ে নানি তিন চাইর খান প্রেম মনে কয় করে। অখন আন্তাজিও রায়বারে গুজে, ইয়া মালিক, কত ফেসার লুক এক রায়বার কয় বুলে 15-20 চুপ করো, চুপ করো, তুমি দেখছো তাই তিন চাইরটা প্রেম করে, তুমি দেখছো নি? হ্যাঁ, আমি দেখছি রে বা, দেখো, আমি যাইতাম না, ছি, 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 আমি যাইতাম না। যাইতায় না, গাঁওর মানষে ইনতে নানি দইরা যেবলা নিবা, তবলা বুঝবায়। বাদে ফস্তাইবায়, কইয়া দিলাম। এ সিনা মাই। গাঁওর মানুষ তো তুমি অখনো চিনছো না, খাসলত স্বভাব অখনো বালা করি দাও। যা, হর, আমি যাইতাম না। যা, আমি তো ঘরো যাইতাম পারমু, তোমার অবস্থা কিতা অইবো তুমি চিন্তা করো। রানী বে, দেখ, রানী, ঝাড়ু দি মরে যারা মারবি। দুনিয়ায় পাল্টি গেছে রে, আর ই দুনিয়ায় রইছে না, দুনিয়ায় পাল্টি গেছে, বউয়ে যায় ঝাড়ু দে। এ উঠা বিকাশ আর দে। পারতাম নায়। দিতে নাই তুই। না, দিতাম নায়। দিতে না। ও টাটা ভালা তুইলা, দেখবে না সিনেমা ভালা দিলা। এন্টিলা লাগাই দিছি। কিতা করতাম? মুন্তাজ আলী যাইতার নি, না যাওয়াও লাগবো। কারণ অইছে কি, যদি না যাই নানি তে গাঁওর হকলতে কেসকো মারি আমারে বেচো ফালাই দিবা, নাই নি, না যাইমু। মুন্তাজ আলীরে কিগে কিতা করতো? এমন গিট্টো লাগাইবো, বিচার যেছা বায় যাউক দেন, তালগাছ আমার। কইবে? ও দাঁড়াই সাবর উপরি, দিতে নাই নিশা। দিস না, ও তৈছে জিরজিরি আইস না, টিভি চাললে দেব না, খালি জিরজিরি করবো, হতা হতা করবো টিভিয়ে। দিত নাই, নিজেও জাল দিয়া খাইতাম অইবো। সেদিনে একজোড়া বিষ দিয়া আগে উড়া তো লাগাই, ইয়া আমালি। ও মা, তোমারে আমি যখন কইছিলাম রে বা মামা, বালা করি খোঁজ খবর লও। এটা তুমি রে বা মামা অত গুরুত্ব দিলায়। অখন মুরব্বির কথা হুনিয়া ঠিকউ তুমি অখন যাইরায়। ও মা, আমার এক কথা রে বা, আমার এক কথা। যদি কুনু বেড়াছেড়া থাকে, তে বিয়া ক্যান্সেল। ও বেটা, আমার কথা হুন। কে কইছে খোঁজ খবর লইছি না? আমি খোঁজ খবর ঠিকউ লইছি বেটা। বুঝলাম না রে বা মামা, তুমি যদি আগে খোঁজ খবর লইতায় বা, তে তো আগেউ তুমি না করিয়া আইলায় অনে। অখন অউ মুরব্বির কথা হুনি অখন যাইরায় তারার বাড়ি। আমি তলে তলে রে বা থুড়া খবর লইছি। অউ মুরব্বিয়ে কওয়ায় যাইরাম ঠিক আছে, গিয়া দেখি কিতা অবস্থা। কিতার দেখতায় রে বা মামা, মন্তাজ আলী বেটায় যেখান কইছে অখানউ অইবো। মাই গো মাই, পয়লা দেখার দিন দেখছো নি, কইছে ফুরিয়ে কুন্তা চিনে না, আর অখন হুনি 15গুর লগে লাইন। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ও বেটা, ইলা মাতিস না রে বা, কেউর সম্পর্কে নানি শিওর না অইয়া ইলা কওয়া ঠিক নায় বেটা। বেটায় কইছে আমরা জাগাত যাই, মন্তাজে যে এখনো শিওর কইছে, ইখান তো বুঝা যার না রে বাবা, জাগাত গেলে বুঝতাম পারমু। বুঝছি রে বাবা মামা তুমার কথা। জাগাত যাই, গিয়া দেখি কার গুণ আর কার দোষ। তুমারে যে কইছলাম, মনাই ঘটকরে লইয়া তুমি ইয়ে করতায়, তার লগে যোগাযোগ করছো না নি? ওরে বা, মনাইর লগে মাতিছলাম, হে আমারে কইলো জানাইরাম, জানাইরাম, হে এবউ জানাইরামর মাঝে আছে। আচ্ছা, হনো গেলে হকলরেউ পাইমুনে রে বা। কুনু বিষয়ে রে বা না জানিয়া না বুঝিয়া অত ফাল ফালাস কেনে? ওই রে বা মামু, খালি কথায় কথায় আমারে কইলেও খালি আমি ফালাই। আমি যখন কইছলাম তুমারে, তখন তো আর খোঁজ খবর লইলায় না। তখন যুদি খোঁজ খবর লইতায়, তে আইজ মুরব্বির কথা হুনি ইনো যাওয়া লাগে না। অতদিনে আমার অইন্য খানো কইন্যা এগু দেখিয়া আল্লায়। ও বেটা, খালি কইন্যা দেখলেউ অইবো নি বেটা? খোঁজ খবর লওয়া লাগবো না নি? ফুড়ির বংশ বালা নি, লেখাপড়া করছে নি, আমরার লগে মিলতে অইবো না নি বেটা? আয় রে বা মামু, মিলাইতে মিলাইতে এমন এগু মিলাইছো রে বা মামু, পনরোগুর লগে প্রেম। অইছে, মুখ বন্ধ কর। গাঁও বেজালি মন্তাজ আলীর কথা হুনছস? আগে জাগাত যাই, গিয়া না বুঝমু কিতা করতাম কিতা না। ওই যাও রে বাবা, যাও। জাগাত যাও। গিয়া দেখবায় পনরোগুর লগে প্রেম ইগু। যেরা দরকারি, এরা ইনো উপস্থিত নায়। আর বেদরকারি অকলে আইয়া চেয়ার ধরিয়া নানি খানোকা বই থাকছইন। ও তার লাগি কইছলাম আমি মন্তাজ আলী ইনো আইতাম না। এ রে মন্তাজ চাচা, ইখানো দরকারে আইছি না বেদরকারে আইছি, বুঝছো নি? একটু স্টপ যাও, স্টপ your তুতা, বুঝছো চাচা? বেশি লাফালাফি করিও না, পুরুং পুরুং করবা, বুঝছো? মাফ পাইবা নি, একটু বাদে না বুঝতায়, গরম পানি উপরে পড়বো, তুমার উপরে বিচার। এরা দেখা যায় এখনো আইলো না, ইতা বিচার উচার অইতো না, যেরা বিচার করা করছে এরাও নাই। ওই যে কয় না নি, ডাকরে ডাকরতা আছে, যার বিয়া তার খবর নাই, আর পাড়াপড়শির ঘুম নাই, আমি যাইতাম গি রে বা। উলি দিও না। বও, এমনেউ আইবো তারা। খানো বইতাম, 3 দিনর মাঝে গোসল করছি না, ঠান্ডা দিন গোসল করতাম, বেকার ইনো সময় খুয়াইয়া লাভ নাই, আমার কাম আছে। এ রে, অনো জাগাত বও, অতার লাগি তো আমি কই উষ্মা উষ্মা গন্ধ কই থাকি উঠি। অত তুমার বাদে গিয়া। দূর বেটা, খানো কাম আছে। এ রে, মন্তাজ চাচা, হুনো। তুমি আগলো বই থাকো, ভাইসাব যেখান কইছো তারা, অত তারা তো আসবে। আসসালামু আলাইকুম। আসসালামু আলাইকুম, বউক্কা। বউক্কা, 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 বউক্কা। আপনারা বাড়ছাইন আমরা, বুঝছইন নি? আপনারা আইছইন, আমরা খুশি অইছি, বুঝছইন নি? বউক্কা, চার ব্যবস্থা আছে, চা খাইবা নে, বুঝছইন নি? ওইটা আপনে মাতবা না, আমি মাততাম? না, আমি মাততাম। আচ্ছা, মাতুক্কা, মাতুক্কা। আপনারা কউক্কা চাইন, আমার কমরুদ্দিন ভাইসাবর ফুড়ির কথা গিয়া আপনারার গেছে কে কইছে? না মানে, কইছইন একজনেউ। কিতা বা মামা, ই আমতা আমতা করো কেনে? ডাইরেক্ট কও না কেনে তুমি, অউ মন্তাজ আলী চাচায় কইছইন। ইয়াল্লা, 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 আল্লার গজব পড়ি যিবো, দূর বেইমানর বেইমান। জানে আল্লাহ লাঠি দি মগজ বুর করি ফালাই দিতাম। এক বছরর মাঝে ইতার লগে আমার দেখা নাই। ও, তার লাগি কইতাম ইতা তাইতাম না। ওবা মন্তাজ চাচা, আর কায়দা করিও না। এখন বালা বালায় স্বীকার করবায়, না আমি অন্য ব্যবস্থাত যাইতাম? ওই, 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 মন্তাজ চাচা, আর চিপাচিপি করি না বাবা, স্বীকার আইও, যদি স্বীকার আও না, তাইলে আমি গিয়া দৌড় তুলি মরিচ ফুটি যাই। ইয়াল্লা, ইতা কিতা কই রে? আমি গাঁওর মুরব্বি। এ কথা মাতে কই লাগাম ছাড়া, তার লাগি কই আমি ইতা তাইতাম না। তাইলে তুমি স্বীকার করো। কিতা স্বীকার করতাম? তুমি তো তারারে কইছো। আন্তাজ আল্লার কসম। ইয়াল্লা, ইয়াল্লা, কসম দাও, এবা বেইমানে, তুমি না, না, জিবরা, না, জিবরা। দুয়াই আল্লাহর, অত লম্বা জিবরা দিছো নি, ওলা মারে। ছি, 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 ছি। দূর থামো রে বা। ও মন্তাজ চাচা। হ্যাঁ। বালায় বালায় তুমি অখান স্বীকার করবায়, না কালা মেসাবর গেছে যাইতাম? ওই, ওই, আমি যাইরাম কালা মেসাবর গেছে। গিয়া উঠনা মরিচ ফুড়ি গিয়া যে নাকে দি ডিফাই যাই। ইয়াল্লা, ইয়াল্লা, ধীরে, ধীরে, ধীরে বেটা। আমি বালা কই দিছি, তিন চাইর গুর লগে প্রেম করে। আল্লাহর কসম, 15 গুর লগে প্রেম করে, ইখান কইছি না। ওই দেখছইন নি? তিন চাইর গুর কথা যখন কইছে, তে 15 জনর কথাও কইছে। আচ্ছা রে বা, কমরুদ্দিন ভাই। ওবা, তুমি যে অউ ফুড়িন্তর বিয়া ভাঙ্গো, এটা করো, ওটা করো। আচ্ছা, ইতা কিতার লাগি করো? অখান তো একটু ভাঙ্গিয়া কইবায়। ভাঙ্গিয়া কিতা কইতাম? তে আর হুনো, আমি গরিব, হকলে জানো এলাকা। আমার ফুড়িগুতার 10 বছর আগে যখন বিয়া লাগাইছলাম, গাঁওর এমন একজন মানুষ, নাম কওয়ার দরকার নাই, সকলেউ নাম জানো। আমি অসহায়, এমন একটা জাগাত বিয়া লাগাইছলাম আমার ফুড়িগুতার, আমার ফুড়িগুতার বিয়াওয়ালা দয় দুশমনি করিয়া তার লাগাইয়া আমার ফুড়িগুতার বিয়া ভাঙছে। এই বিয়া ভাঙ্গার কারণে আমার ফুড়িগুতা ফাঁস লাগিয়া মরছে। তখন কপালরে দুষিছি আর কইছি, গাঁওর মানুষ যখন আমার উপরে অলা রিপু অইয়া খাড়া অইছইন, আমি মন্তাজ আলীও ঠিক বান্ধা থাকলাম। ই গাঁওত তো দেখমু, আরো অত ফুড়ি ভাতিজিন্তর বিয়া অইবো। অউ হউ দিন থাকি নিয়ত করছিলাম, ই গাঁওত কেউর বিয়া অইতে দিতাম নায়, আমি মন্তাজ আলী অলা তার লাগাইমু, অলা তার লাগাইমু। যেহেতু আমার ফুড়ি ফাঁস লাগিয়া মরছে, এই তালকুর অকলর তার লাগানির কারণে, ও তার লাগি রে বাবা অকল, ভাই অকল, যত বিয়ার মাত আইছে গাঁওত, আমি সবর গেছে অলাখান তার লাগাই লাগাইয়া থাকছি, কারণ অন্তর ঠিক বেটা, অন্তর ঠিক। ও তার লাগিও আমি আপনারারে কইরাম, আমার ফুড়ির যখন বিয়া অইলো না, তে কেনে তার ফুড়ির বিয়া অইতো? তুমি তাইন আইজও বিচার করিয়া দেও। হকলতা বুঝছি রে বা। এগু তো দুঃখজনক। কিন্তু তুমার ক্ষতি করছে করি তুমি কিতা মানষর ক্ষতি করতায়? আমি তো ইনো কুনু দুষ করছি না রে ভাই, আমার ফুরিও তো দুষ করছে না। চাচা, বউ, ঠিক আছে, তুমার ফ্যামিলির লগে, তুমার ফুরির লগে অন্যায় করা অইছে, কিন্তু তুমি যে এর লাগি আরো জনর ফুরির সংসার ভাঙ্গিবা, আরো জনর ফুরির লগে অন্যায় করবা, তা তো ঠিক না রে বা চাচা। আমি জানি বেটা, মানষর ক্ষতি করা যে বালা না। অইলে রে বা একটা কথা কইয়া যাই, ঠিক আছে, আমি তওবা করলাম, আর কুনুদিন কেউর কুনু ক্ষতি করতাম না। তবে তুমরারে একটা কথা কইয়া যাই, বাঁচতাম না বেটা বেশি দিন, মরি যিমু। অইলে মানষর ক্ষতি করিয়া মানষর জীবন নষ্ট করিও না। যাই হোক, বাক্কা দিন বাদে মন্তাজ চাচা ঠিক অইছে। আজকে থাকি আমিও সুন্দর মতো গাঁওর ফুয়া ফুড়িন্তর বিয়া শাদি করাইতাম পারমু। আর কেউ আমরার গাঁওত গাঁও বেজালি রইলো না। আজকে থাকি আমরার মন্তাজ চাচা অইলা উজ ফলুয়া।